అంటే ఎలాంటి వాళ్ళకు ఎక్కువగా అటాక్ అయ్యే అవకాశం ఉందంటారు? అంటే తరచుగా జలుబు అవ్వడం అనేది కామన్ ఉంటది. అలా జలుబుకు తరచుగా అయ్యే వాళ్ళకి ఈ సైనస్ అనేది అటాక్ అయ్యే ఛాన్సెస్ ఉందంటారా? అవునండి. ఎక్కువగా తరచుగా జలుబు చేసేవాళ్ళకి. ఎందుకంటే నార్మల్‌గా అందరికీ జలుబు చేయదు. ఇప్పుడు మనకి సంవత్సరంలో ఒకసారో, 2 సార్లో జలుబు చేస్తుంటారు. అది నార్మల్ ఫ్రీక్వెన్సీ అండి. అలా కాకుండా రిపీటెడ్‌గా ఇలా జలుబు చేసేవాళ్ళు మెయిన్‌గా అలర్జీ ఉన్న వాళ్ళలో చూస్తాం. ఈ అలర్జీ అనేది మన జీన్స్‌లో ఉంటుంది. అంటే వంశపారంపర్యంగా వస్తూ ఉంటుంది. అంటే పేరెంట్స్ నుంచి చిల్డ్రన్‌కి వస్తూ ఉంటుంది. అంటే దీని జెనెటికల్ డిసీజ్‌గా కూడా జెనెటికల్ ప్రెడిస్పోజిషన్ ఉంటుందండి. జెనెటికల్ ప్రెడిస్పోజిషన్ ఉంటుంది కాబట్టి ఈ అలర్జీ అనే దాన్ని కంప్లీట్‌గా క్యూర్ చేయడం అనేది కష్టం.